숯불에 바나나를 구워 먹는 맛이 상당히 그만인 것 같습니다. 숯불에 구워서 바나나를 먹으니까 상당히 고구마 맛이 납니다. 약간 덜 익은 바나나를 그대로 그 장작불 위에 이렇게 약간 구웠듯이 했는데 상당히 맛이 상당히 고구마 맛이 나는 게 상당히 먹음직스럽습니다. 바나나가 있길래 바나나들을 이렇게 숯불에 한번 구워서 한번 먹어봤는데 바나나 맛이 상당히 괜찮습니다. 바나나를 구우니까 뭐 상당히 고구마 맛이 난다 그래야 되나? 오늘 시간 나면 한번 바나나 한번 숯불에 한번 구워 먹으시기 바랍니다. 바나나를 구우니까 완전히 고구마 맛이 납니다. 아주 색다른 바나나 맛이 나는데 한번 여러분